మహా న్యూస్ కొరుట్ల నుంచి. यो चाहिँ घर पनि बजाएको घरले धेरै बजाएको मान्छे कि हेर्नु त यहाँ నేపాల్లో పెను విషాదం చోటు చేసుకుంది. అర్ధరాత్రి భారీ భూకంపం సంభవించింది. వాయువ్య నేపాల్లోని మారుమూల పర్వత ప్రాంతాల్లో సంభవించిన ఈ భూకంప విపత్తు ఇప్పటి వరకు 128 మంది ప్రాణాలు కోల్పోయినట్లు అధికారులు వెల్లడించారు. మరో 140 మంది వరకు గాయపడ్డారు. మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉన్నట్లు తెలుస్తోంది. मैदान यो चाहिँ घर पनि बजाएको నేపాల్లో పెను విషాదం చోటు చేసుకుంది. అర్ధరాత్రి భారీ భూకంపం సంభవించింది. వాయువ్య నేపాల్లోని మారుమూల పర్వత ప్రాంతాల్లో సంభవించిన ఈ భూకంప విపత్తులో ఇప్పటి వరకు 128 మంది ప్రాణాలు కోల్పోయారు. ఇదే అంశంపై మరింత సమాచారాన్ని అందించేందుకు మా ఢిల్లీ ప్రతినిధి రామకృష్ణ మరిన్ని డీటెయిల్స్ అందిస్తారు. రామకృష్ణ, చెప్పండి. అయితే ఎవరు భూకంపం వచ్చిందని మరి నేపాల్లోని దాదాపుగా సంబంధించిన జీవితం కంటే ఇంకా నేపాల్లో ఈ భూకంపాన్ని దాదాపుగా రిక్టర్ స్కేల్ పై 6.4 గా నమోదైంది. రాత్రి 11 గంటల టైంలో ఈ భూకంపం సంభవించింది. ఒక్కసారిగా నేపాల్ ప్రజలు ఆందోళనలోకి వెళ్ళిపోయారు. 120 మంది మృతి చెందారు, వేల సంఖ్యలో గాయపడ్డారు. తాజా పరిస్థితిని నేపాల్ ప్రధాని పర్యవేక్షిస్తున్నారు. ఆర్మీ రంగంలోకి దిగింది, ఆర్మీ సహాయక చర్యలు చేపడుతుంది. భారీ ప్రాణ నష్టానికి సంబంధించిన నేపథ్యంలో ప్రపంచ దేశాలు కూడా నేపాల్ కి అండగా ఉంటామని చెప్తున్నారు. ఎందుకంటే ఇంకా అంటే కమ్యూనికేషన్ వ్యవస్థ తెగిపోయింది. టోటల్ గా వంతెనలు తెగిపోయి, కొండ చర్యలు ఇరిగిపడుతున్నాయి. మరి ఈ నేపథ్యంలో మృతుల సంఖ్య భారీగా ఉంటుందని చెప్పేసి భావిస్తున్నారు. కమ్యూనికేషన్ వ్యవస్థ కుప్పకూలిపోవడంతో ఇక అసలు ఏం జరిగిందనేది ఇంకా ప్రపంచానికి ఇంకా తెలియడం లేదు. మరి నేపాల్ ప్రభుత్వం మాత్రం ఆర్మీని రంగంలో దింపి సహాయక చర్యలు చేపడుతుంది. దగ్గరలో హాస్పిటల్స్ అన్ని కూడా శతగాత్రులతో నిండిపోయాయి. తాజా పరిస్థితిపై ప్రధాని తీవ్రమైన దిగ్భ్రాంతిని వ్యక్తం చేశారు. మరి భారత ప్రధాని నరేంద్ర మోడీ కూడా నేపాల్ ప్రధానితో మాట్లాడారు. అవసరమైన సహాయక చర్యలు అందించేందుకు తాము సిద్ధంగా ఉన్నామని పేర్కొన్నారు. ఇక ఈ నేపాల్ భూకంప ప్రభావం ఇక ఢిల్లీ మీద కూడా పడింది. ఢిల్లీ, ఉత్తరప్రదేశ్, బీహార్ రాష్ట్రాల మీద పడింది. ఈ 3 రాష్ట్రాల్లో కూడా భారీగా భూకంపాలు వచ్చాయి. ఒక్కొక్కరు కూడా ప్రజలు భయభ్రాంతులకు గురై ఇళ్ల నుంచి పరుగులు తీశారు. రాత్రిపూట చాలా అంటే మంచాలు, ఫ్యాన్లు అన్ని ఒక్కసారిగా కదిలేసరికి ఏం జరుగుతుందో తెలియని పరిస్థితిలో ప్రజలు కొంత ఆందోళనకు వెళ్ళిపోయారు. మరి ఎన్డీఆర్ నేషనల్ డిజాస్టర్ రిలీఫ్ టీమ్స్ కూడా రంగంలోకి దిగి రెడీగా ఉన్నాయి. ఎక్కడ ఏ పరిస్థితి సంభవించినా ఇమీడియట్ గా వాటిని సహాయక చర్యలు చేయడానికి. అయితే భారతదేశంలో ఎక్కడ కూడా ఎలాంటి ఈ ఆస్తి నష్టం కానీ ప్రాణ నష్టం కానీ జరగలేదని సమాచారం. రామకృష్ణ.
मैदान यो चाहिँ घर मिलेर पनि मजा छ। घरले जिनी घरले धेरै बचाएको छन् भन्छ कि हेर्नु त यहाँ నేపాల్లో పెను విషాదం చోటు చేసుకుంది. అర్ధరాత్రి భారీ భూకంపం సంభవించింది. ఇదే అంశంపై మరింత సమాచారాన్ని అందించేందుకు మా ప్లానింగ్ ఎడిటర్ సురేష్ ఫోన్ లైన్ లో సిద్ధంగా ఉన్నారు. సురేష్ చెప్పండి. స్రవంతి, నేపాల్లో రాత్రి 11:32 సమయంలో భారీ భూకంపం వచ్చింది. రిక్టర్ స్కేల్ మీద 6.4గా నమోదైంది భూకంపం అనేది. ఒకసారి ప్రధాన భూకంపం అంటే మెయిన్ అంటే ఇది వచ్చిన తర్వాత మళ్ళీ అనుబంధంగా ప్రకంపనలు 4 దఫాలు మళ్ళీ ప్రకంపనలు వచ్చాయంట. సో అక్కడ నేపాల్లో ఎపి సెంటర్ గా, నేపాల్లో జాజల్ కోట్ అది అక్కడ ఎపి సెంటర్ గా వచ్చిన ఈ ఎర్త్క్వేక్ ప్రకంపనలు మన ఢిల్లీ అంటే ఇండియాలో మన భారతదేశంలోని ఢిల్లీతో పాటు ఉత్తర భారతంలోని అనేక పట్టణాల్లో కూడా ఆ ప్రకంపనలు అనేది ఇక్కడ చవి చూశారు. అక్కడ ఢిల్లీతో పాటు ఇతర పట్టణాల్లో అక్కడ ఏంటంటే జాజర్ కోట్ అని చెప్పి దానికి ఎపి సెంటర్ గా ఈ ఎర్త్క్వేక్ భూకంపం అనేది వచ్చింది. దానివల్ల ఇప్పటి వరకు ఉన్న సమాచారం ప్రకారం 128 మంది మరణించారు, వందల మంది గాయపడ్డారు. మొత్తం కూడా కమ్యూనికేషన్ వ్యవస్థ కూడా మొత్తం అంతా దెబ్బతిన్నది. తర్వాత అంటే పక్కన నేపాల్ ఆర్మీ కానీ పర్సనల్ కానీ వాళ్ళంతా కూడా మొత్తం మీద సహాయ చర్యలన్నీ చేపట్టారు. కానీ ఆ ప్రమాదం తీవ్రత చాలా ఎక్కువగా ఉండడంతో కొంచెం ప్రాణ నష్టం అయితే దాదాపు 128 మంది అంటే ఇటీవల కాలంలో అంత పెద్ద మొత్తంలో భూకంపం కారణంగా మరణించిన సంఘటనలు చాలా తక్కువ. కానీ ఇది 6.4 అంటే తీవ్రత ఎక్కువగా ఉండటం వల్ల ఈ ప్రాణ నష్టం అనేది సంభవించింది. అనేక ఇళ్లు అనేది భవనాలు అనేవి కూలిపోయాయి. ఆ తర్వాత కూడా మళ్ళీ అంటే 11:32 వచ్చిన తర్వాత కూడా మళ్ళీ 12:08 అట్లా మళ్ళీ 12:29 అంటే వన్స్ కింద సెటిల్ అవ్వాలి అని అంటారు. సో ఆ రకంగా ప్రకంపనలు కూడా అలా కంటిన్యూ అయినాయి. మళ్ళీ 4 దఫాలు మళ్ళీ అలా వచ్చాయంట. అయితే ప్రధానమంత్రి మాత్రం నేపాల్ ప్రధానమంత్రి చెప్పారు అన్ని చర్యలు కూడా తీసుకుంటున్నామని చెప్పారు. సో ఆ ప్రకంపనలు మన ఇండియాలో ఢిల్లీతో పాటు ఇతర చోట్ల కూడా చోటు చేస్తున్నాయి. స్రవంతి, సురేష్ గారు. घरले जिनी घरले धेरै बचाएको छन् भन्छ कि हेर्नु त यहाँ घर चाहिँ कस्तो भएको त माथितिर म हेर्नै गएको छैन नि नापी
मैदान यो चाहिँ घर पनि बजाएको छैन।